사실 처음엔 이슈의 밝고 건강한 모습에 끌린 게 사실이야 내가 그때 너무 지치고 우울했거든 근데 시간이 흐를수록 너의 아픔 그리고 네가 감추고 싶어 했던 것들을 알게 되면서 오히려 너를 더 잘 알게 되고 그래서 네가 더 좋아져 버렸어 그래서 난 네가 너의 그 비바람을 너무 미워하거나 원망하지 않았으면 좋겠어 비바람이라는 건 원래 그냥 지나가는 거잖아 누구나 각자의 비바람이 있는 거고 단지 그 비바람을 맞을 때 혼자가 아니고 옆에 누군가가 있다면 조금 더 든든하지 않을까? 난 그게 너였으면 좋겠는데 나는 썸은 안 탑니다 누가 너보고 썸 타져 해? 그럼 사귈래요? 좋으면 사귀는 거고 아니면 많은 거예요 어느 쪽이예요? 어느 쪽이예요? 사랑해 나 진짜 너 많이 사랑하나 봐 날 변하게 만드는 너 너와 있을 때 내가 더... 내가 더 사랑해요 내가 더 사랑해요 Open your heart to me 말하고 싶어 언제나 그 곁에서 햇살이 널 환히 비추듯 따스하게 Open your heart to me 내 진심이 전해질까 너와 너와 내 진심이 너와 내가 더 사랑해요 너와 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 아니야